మృదంగ తుంగ మంగళ హరిక్రమ ప్రవర్తిత ప్రచండ తండవ శివ పార్వస్పతినాథ భగవాన్ కో ప్రేమ జాహో సిద్ధి చిత్ర తల్పయోర్భుజంగ మౌద్రిక స్రజ గరిష్ట రత్నలుష్టయ సురిద్భి పక్ష పక్షయ క్రీడార వెందు చక్షుషో ప్రజామయీ మహేంద్రియ సమప్రవృద్ధిక కద సదాశివం నిలింపని జరీని కుంజకోటరేవ సత్విముక్తి దుర్మతి సదా చిరస్తమంజలీలోలలోచనోలలామభాలలగ్నకం స్మృతి మంత్రముచ్చరం కథాసుఖీ భవామ్యహం। अंत में जोरदार ताली के साथ में जय संभव।